3월 나태주 어차피 어차피 3월은 오는구나. 오고야 마는구나. 2월을 이기고 추위와 가난한 마음을 이기고 넓은 마음이 돌아오는구나. 돌아와 우리 앞에 풀잎과 꽃잎의 비단 방석을 까는구나. 새들은 우리 덜어 무슨 소리든 내보라 내보라고 조르는구나. 시냇물 소리도 우리 덜어 찌꺼리라 그러는구나. 아 젊은 아이들은 다시 한번 새 옷을 갈아입고 새 가방을 들고 새 배치를 달고 우리 앞을 물결쳐 스쳐가겠지. 그러나 3월에도 외로운 사람은 여전히 외롭고 쓸쓸한 사람은 쓸쓸하겠지.